นรกปลาช่อนนะครับ กินแมงดานะครับ เห็นในตู้เย็นเนี่ยของไผ ก็เลยเอามาซ้อนหนึ่งนะครับ ไข่สามหน่วยเลยนะครับ ก็สิเอาน้ำพริกนรกก็เพราะว่าบ่มีน้ำปลามานะ มันสิจืดแฮง เออ ไข่บ่สุกดีปานใด มื้อนี้กะ 31 นะครับ 31 มีนาแล้ว เดี๋ยวสิไปชั่งน้ำหนักเบิ่งอีกครับ มันเป็นจั่งใด มันลงแท้บ่หรือจั่งใดนะครับ